세계에서 가장 큰 호수 10곳, 이 카스피해 37만 1000 제곱킬로미터. 카스피해는 세계에서 가장 큰 호수입니다. 카자흐스탄, 러시아, 투르크메니스탄, 아제르바이잔, 이란과 국경을 접하고 있습니다. 카스피해는 표면적이 37만 1000 제곱킬로미터이고 부피는 7만 8200 세제곱킬로미터입니다. 호수의 물은 약간 염분이 있지만 바다에 비해 짠맛이 약 33%에 불과합니다. 1. 슈피리어 호수 8만 2100 제곱킬로미터. 슈피리어 호수는 5대 호 중 가장 큰 호수입니다. 캐나다의 온타리오, 미국의 미네소타, 위스콘신, 미시간 해안선에 있습니다. 슈피리어호는 12100 세제곱킬로미터로 5개 호수 중 4개를 합친 것보다 물이 더 많습니다. 3. 빅토리아 호수 68870 제곱킬로미터. 빅토리아 호수는 면적이 68870 제곱킬로미터로 세계에서 세 번째, 아프리카에서는 가장 큰 호수입니다. 호수는 북쪽으로 우간다, 동남쪽으로 케냐와 탄자니아와 국경을 접하고 있습니다. 호수는 야생동물이 많이 서식하며 틸라피아, 농어 고유종인 시클리드와 같은 많은 물고기가 있습니다. 4. 휴런 호수 59570 제곱킬로미터. 휴런은 미국 미시간주와 캐나다 온타리오 사이에 위치한 북미 5대 호 중 하나입니다. 총 면적은 59570 제곱킬로미터입니다. 휴런은 월라이, 레이크 스터전, 에일와이프, 레이크 트라우트, 레이크 화이트피쉬와 같은 다양한 어종의 서식지입니다. 휴런 호수는 세계 최대의 담수 섬인 매니툴린 아일랜드를 포함하여 약 3만 개의 섬이 있습니다. 5. 미시간 호수 57757 제곱킬로미터. 미시간 호수는 표면적이 약 57757 제곱킬로미터로 북미에서는 세 번째로 큰 호수입니다. 일리노이, 인디애나, 미시간, 위스콘신주와 접하고 있으며 한 국가에만 있는 가장 큰 호수입니다. 호수는 위스콘신의 밀워키, 일리노이의 시카고, 인디애나의 게리시, 미시간의 머스크곤 같은 여러 주요 도시가 있습니다. 또한 보호구역인 슬리핑 베어 둔즈, 내셔널 레이크 쇼어와 워렌 둔즈 주립공원이 있습니다. 6. 탕가니카 호수 32600 제곱킬로미터. 탕가니카 호수는 아프리카에 있으며 부룬디, 탄자니아, 잠비아, 콩고 민주공화국과 국경을 접하고 있습니다. 탕가니카에는 나일강악어, 테라핀, 시클리드, 기타 다양한 물고기가 서식하며 일부는 이 지역 고유종입니다. 7. 바이칼 호수 23600 제곱킬로미터. 바이칼 호수는 몽골 북쪽 러시아 산악 지역에 있습니다. 면적은 31500 제곱킬로미터입니다. 세계 담수의 약 23%를 차지하며 이는 북미 5대 호를 모두 합친 것보다 많습니다. 또한 약 2500 3000만 년 전에 생성된 세계에서 가장 오래된 호수입니다. 8. 그레이트 베어 레이크 31000 제곱킬로미터. 그레이트 베어 레이크는 31000 제곱킬로미터 크기의 캐나다에서 가장 큰 호수입니다. 북극권 캐나다 노스웨스트 준주 안데 숲에 있습니다. 이 호수는 11월에서 7월까지 얼음으로 덮여 있습니다. 호수에는 북극 잿빛 물고기, 송어와 같은 북부 어류가 많이 서식하여 지역 사람들에게 식량을 공급합니다. 9. 말라위 호수 29500 제곱킬로미터. 말라위 호수는 말라위, 모잠비크, 탄자니아와 국경을 접하고 있습니다. 말라위는 아프리카 5대 호이며 동아프리카 단층계의 최남단 호수며 상당히 깊습니다. 말라위 호수는 생태계에 매우 중요한 호수입니다. 세계의 다른 호수보다 더 많은 종의 물고기가 있습니다. 이 때문에 호수는 유네스코 세계문화유산으로 지정되어 법으로 보호되고 있습니다. 10. 그레이트 슬레이브 호수 27000 제곱킬로미터. 그레이트 슬레이브 레이크는 평균 깊이가 41m이지만 최대 깊이는 614m로 북미에서 가장 깊은 호수입니다. 캐나다 북부 노스웨스트에 있습니다. 노스웨스트 인구의 절반 이상이 지역 수도인 옐로나이프와 주변의 5개 커뮤니티에 살고 있습니다. 호수에는 북극 회색곰, 송어 노던파이크, 호수 화이트피쉬가 있습니다.